그럼 작가님께서는 노력하는 것과 생각하는 것, 이것의 그 성공의 관련성 어떻게 보고 계세요? 그러니까 노력이라는 거를 꼭 해야 된다. 근데 이제 제가 이제 역설적이라는 얘기를 한 게, 뇌는 우리가 한 가지 생각만 계속 하다 보면 그 생각이 우리한테 되게 중요한 줄 알고 뇌는 그것에 대해서 굉장히 빨리 활성화를 시켜요. 계속 생각하고 있으니까 이 사람은 지금 이게 중요하구나. 그래서 그 활성화를 시키는데, 그거를 내가 돈을 벌 생각을 하다가 아이디어가 막 쏟아져 나와. 네. 그러면 그 생각하는 게 가장 스스로 에너지가 넘칠 거 아니에요. 뇌가 그거가 중요하다고 생각하니까. 그럼 아이디어가 또 나오고,